ายเสียงจากเลขที่ 71 หมู่ที่ 14 บ้านใหม่หลังมอ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ รหัสไปรษณีย์ 50200 หมายเลขโทรศัพท์ 0818815690 052000636 ถึง 7 ทุกท่านทุกคน วันนี้รายการปกิณกะแห่งธรรมะ อาตมาภาพตุ๊เจ้าวัดหนองตอง หางดง จังหวัดเชียงใหม่ ก็มาปบปะกับญาติกับโยม ท่านผู้ฟังตังหลายอีกเช่นเคย เป๋นประจ๋ำทุกวันในเวลาเดียวกั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ อย่างใดก็ต้องขออนุโมทนาขอบใจ๋ต่อคุณโยมเจ้าหน้าที่ทุกท่านทุกคน ตี้อำนวยความสะดวก ได้ถ่ายทอดเสียงแห่งธรรมะนี้เข้าสู่พี่น้อง ญาติโยมตี้อยู่ตางบ้านตางจองได้รับฟังธรรมะกั๋น ได้ไหว้พระสวดมนต์กั๋น ขอบใจ๋ต่อญาติโยมเน่อ ตี้ติดต๋ามฟังรายก๋านนี้ เอาละโยม ต่อไปเฮาไหว้พระเปื้อเป๋นมงคลต่อชีวิตของแต่ละท่านแต่ละคน ตั้งใจ๋เน่อ อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวะ อะระหังสัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารัตถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อวะมังคะลัญจะ โย จะมานะโป สะกุณัสสะ สัทโธ ปาปะกะโห โต โสภินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อวะมังคะลัญจะ โย จะมานะโป สะกุณัสสะ สัทโธ ปาปะกะโห โต โสภินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวะมังคะลัญจะ โย จะมานะโป สะกุณัสสะ สัทโธ ปาปะกะโห โต โสภินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ยะโตหัง ภะกินี อะริยายะ ชาติยา ชาโต นะ ภิชานามิ สัญญิจา ปะนัง ชีวิตา วโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทักขิณา มุนีนา สมะทะกะตา ภาวิตา บะหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเย นะโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสสะวา โพชฌังเข สัตตะ เทสะเย ติจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เขลัญเยนะ ปิปิลิโต จุณฑะเถเรนะ ตัญเยวะ พะนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณัมปิ มะเหสินัง มัคค คาหัตถกิเลสาวะปัตตานุปัตติธัมมะตัง เอเตนะสัจจวัจเจนะ โสตถิเตโหตุสัพพะทา สักกัตตั๋ว พุทธะระตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปะสะเมนตุ เต สักกัตตั๋ว ธัมมะระตะนัง โอสะถัง อุตตะมัง วะรัง ปะริลาหุปะสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ พยา วุปะสะเมนตุ เต สักกัตตั๋ว สังฆะระตะนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ โรคา วุปะสะเมนตุ เต นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชะยะมังคะลัง อัตถิ อุณหัสสะ วิชะโย ธัมโม โลเก อนุตตะโร สัพพะสัตตะ หิตัตถายะ ตัง ตวัง กัณหาหิ เทวะเต ปะริวัชเช ระจะทันเต อะมะนุสเสหิ ปะวะเก พะยัคเข นะเข วิเส ภูเต อะกาละมะระเณนะ วา ฉัพพัสสะมา มะระณะมุตโต ทะเป ตั๋ว กาละมะริตัง ตัสเสวะ อนุภาเวนะ โหตุ เทโว สุขี สัตถา สุทธะสีลัง สะมาทายะ ธัมมัง สุจะริตัง จะเร ตัสเสวะ อนุภาเวนะ โหตุ เทโว สุขี สัตถา ลิขิตัง จินติตัง ปูชัง ธาระณัง วะจะนัง คะรุง ปะเรตัง เสสะนัง สุตวา ตัสสะ อายุ ปะวัตถะติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมสังฆานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์ โพชฌังคปริตร ยันตุนนิมิตตัง สักกัตตั๋ว อุณหัสสะวิจัย เป๋นมนต์อันศักดิ์สิทธิ์ อันเลิศ อันประเสริฐนี้ จงบังเกิดเป๋นผล ว่าบัดนี้ตนข้าพเจ้าก็ดี ญาติโยมจายญิงตังหลายตี้ฟังอยู่นี่ก็ดี แม่นว่าได้ตะลงโรคาพยาธิ โรคร้ายโรคหนัก หมอหยูกหมอยาบ่หาย บ่ว่ายาน้ำ ยาผง ยาดื่ม ยาฉีด เต้าใดเต้าใด โรคร้ายตังหลาย โรคหนักตังหลาย ตี้เกิดนอกก๋ายในก๋ายของข้าพเจ้า และญาติโยมมันบ่หาย ก็ขอคุณแห่งพระพุทธ พระธรรม พระสงฆ์ บทสาธยายมนต์ต่างๆ ตี้กล่าวนี้ จงก๋ำจัด หื้อโรคภัยไข้เจ็บอันหนักอันหนาอันร้ายรุนแรงนอกก๋ายในก๋าย คืออันตรธาน สูญหาย มีสุขภาพก๋ายใจ๋อันแข็งแรง แม่นว่าต๋นข้าพเจ้าและญาติโยม ทุกท่านทุกคนเดินตางไปเหนือใต้ ตุ๊กออกไก๋ใก้ ตุ๊กสลอกตุ๊กกอง ขอแคล้วคลาดจากภัยอันตรายต่างๆ นานา อย่าได้มาก้ำมาก๋าย ไปก็หื้อมีชัย มาก็มีโชคมีลาภ อยู่ปราศจากโรคาภัย มีสติปัญญาบ่ตั้งตั๋วตั้งต๋นอยู่ในความประมาท แม่นว่ากำลังทำกิจก๋านก๊าก๋านขาย ก๋านต้งก๋านนาก๋านเกษตร ฮิก็หื้อมา ก๊าขายก็หื้อขึ้น เฮงเฮงรวยรวย หื้อจ๋ำเริญหน้าตี้ก๋านงาน อายุ วัณโณ สุขัง พลัง กรมอุตุ กรมอุตุได้บอกตักเตื๋อนระยะนี้ จะมีฝนมีลม อากาศเปลี่ยนแปลง ฮ้อนๆ หนาวๆ อย่างวันนี้ต๋อนเจ๊าอากาศเย็นหน้อย ต๋อนกลางวัน ต๋อนกลางคืนอากาศร้อนอบอ้าว ปัจจุบันบ่าเดี่ยวนี้ปอดี แต่ต้องตุ้มผ้า นับตั้งแต่ตะวามาจ๋นเถิงปัจจุบัน 24 ชั่วโมง หนองตองไม่มีรายงานฝนตก กิ๋นข้าวงายแล้วตะวา ก็อยู่วัด ญาติโยมก็มาทำบุญวันเกิด ตานหาคนนั้น ตานหาคนนี้ ก็ได้นั่งสนทนาธรรมกั๋น เพราะไปบอกโยมว่า เดี๋ยวฉันเพลแล้วหลวงปู่จะขึ้นในเมืองไปวัดพระสิงห์วรมหาวิหาร วันนี้เปิ้นเปิดสอบธรรมบาลีสนามหลวงครั้งตี้สอง ตี้วัดพระสิงห์วรมหาวิหาร เปิ้นสอบธรรมกั๋นตี้หั้น ครั้งแรก มีนักเรียนอยู่ประมาณ 400 กว่า โยมก็ถามว่าบาลีนั้นสำคัญอย่างใด ก็บอกว่า โอ้ อย่างตุ๊ลุงปั๋นปอนตะเกียะ ยะถาก็เป๋นภาษาบาลี สัพพีติโยก็เป๋นภาษาบาลี แต่ดีแล้ว อาจารย์ในวันนี้ก็เป๋นภาษาพื้นบ้านพื้นเมืองของเฮา แม้แต่เตศน์ธรรมเมือง จะทำค่าว ทำนิยาย ทำเนื้อมหาชาติ ทำสัญจาดก ขึ้นต้นมันก็ต้องมี ยกตั๋วอย่าง เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถะปิณฑิกัสสะ อาราเม เนี่ย เป๋นภาษาบาลีตังนั้น ขึ้นต้นธรรมผูกใดก็ต๋าม ฉะนั้น ก๋านใจ๊ภาษาเปื้อฮักษาไว้เป๋นภาษาหลัก แต่ก็มาแป๋ คนตี้เปิ้นเฮียนบาลีเปิ้นจะแป๋ได้ ตี้มันแป๋กั๋นได้ตึงวันก็เพราะคนเปิ้นเฮียนภาษาบาลี ว่ากำสั่งกำสอนของพระพุทธเจ้า อย่างว่าพรหมวิหารธรรมสี่ เมตตา กรุณา มุทิตา อุเบกขา เมตตาแปลว่าความฮัก กรุณาความสงสาร มุทิตาความยินดี อุเบกขาความวางเฉย ก็เปิ้นเฮียนบาลีตังนั้น เปิ้นมาแป๋ ฉะนั้นถ้ามีคนแป๋ เฮาก็จักบ่ฮู้ความหมาย ก็ได้นั่งสนทนาธรรมกับโยมปอสมควร เปิ้นก็ลาปิ๊กลาปะกับ อาตมาภาพฉันเพลได้สักกำก็ขึ้นไปวัดพระสิงห์ ไปตี้เปิ้นเปิดสอบบาลีสนามหลวงครั้งตี้นึ่ง เจียงใหม่ในสอบอยู่สามตี้ หน่วยแรกก็วัดพระสิงห์ หน่วยตี้สองก็วัดแม่อายหลวง ก็วัดแม่อาย วัดต้าตอน ขอโต้ษ อำเภอแม่อาย หน่วยตี้สามก็สอบกั๋นตี้วัดพระธาตุสะหลีจอมตอง แต่ละตี้เปิ้นก็มีแม่กองบาลีนำข้อสอบมา วัดพระสิงห์ เพราะอาคารเปิ้นมี ห้องเปิ้นมี จัดเป๋นระเบียบเรียบร้อย แต่ว่านี่ไปก็เปิดสอบพอดี พระหลวงพ่อจังหวัดก่ำลังกลับ พระหลวงพ่อรองวัดพระสิงห์ ตลอดพระมหาเถระหลายต๋นหลายองค์ อาตมาก็อยู่ประมาณเกือบ 3 โมงก็เลยออก ก็มีธุระต้องไปต่อ แล้วก็ลวดกลับวัดหนองตอง ก็พักผ่อนตราบปัจจุบันนี้ 24 ชั่วโมงผ่านไป นับว่าเป๋นบุญของเฮา จีวิตรอดมาอีกนึ่งวัน 24 ชั่วโมง ก็ต้องอยู่ไปสู้ต่อไป ศรัทธาสาธุชนญาติโยมต้านตังหลาย ก๋านร่วมอยู่กับสังคมหมู่มาก แต่ว่าได้อู้ได้จ๋าว่า เฮาจะต้องฮู้จักวางตั๋ว ฮู้จักอยู่ ฮู้จักคบหา ฮู้จักประเมินตังตั๋วเอง และคนตี้เฮาไปคบหา ต้องฮู้จักก๋าน ฮู้จักเวลา ฮู้จักประมาณ นอกนั้นฮู้จักชุมชน ฮู้จักเลือกบุคคลว่าคนใดควรคบ คนใดบ่ควรคบ สิ่งเหล่านี้เป๋นสิ่งตี้สำคัญอย่างยิ่ง ญาติโยม เฮาจะต้องฮู้จักประมาณ กำว่าฮู้จักประมาณนี้ ส่วนนึ่งก็ฮู้จักประมาณในก๋านหาเลี้ยงจีวิต โดยตางตี้ชอบ ฮู้จักประมาณในก๋านบริโภค คือกิ๋นข้าวหรือทานข้าว หรืออาหารต่างๆ คนเฮาบ่ฮู้จักประมาณตั๋ว ทำหยังเกินตั๋ว มันก็เกิดตุ๊กข์ได้ เหมือนคนบางคนเนี่ยบ่ฮู้จักประมาณตั๋วเอง รายรับรายจ่ายบ่สมดุลกั๋น ไปประเมินตั๋วเสมอกับเปิ้น เปิ้นมีทรัพย์มาก เปิ้นแอ่วได้ กิ๋นได้ นุ่งห่มได้อย่างดี อาหารเข้าร้านไป จานเต้าอั้นเต้าอี้เปิ้นกิ๋นได้ แต่เฮาบ่ฮู้จักประมาณตั๋วเก่า ไปทำเหมือนกับเปิ้น มันก็เลยได้รับความเดือดร้อน และก๋านกิ๋นข้าวกิ๋นหยังก็ต๋าม ต้องฮู้จักประมาณว่าปออิ่มปอดี นะ เปิ้นกิ๋นได้ เฮากิ๋นได้ กิ๋นข้าวแล้วนักล้ำไป มันก็ลำบาก อึดอัด ฉะนั้นคนแต่ก่อนบอกว่า กิ๋นไว้เผื่อน้ำ ปอจะอิ่มแล้วบ่ กิ๋นน้ำเข้าไปแก้วสองแก้วอิ่มพอดี นั่นสบาย และประมาณต๋น บางคนนั้นต้องฮู้ว่ากระเป๋าตั๋วเองมันมีนักกับมันมีน้อย หันเปิ้นกิ๋นนั้นกิ๋นนี้ก็อยากกิ๋นนั้นกิ๋นนี้ ก็เลยกิ๋นอย่างเปิ้น ในตี้สุดมาก็ตกความลำบากตี้ตั๋วเองหาบ่ได้ปอกับจ่าย เพราะจ่ายมันสูง ได้มันน้อย ก็เลยเป๋นตุ๊กข์ ฉะนั้นทุกสิ่งทุกอย่าง หื้อกึ๊ดเสมอว่า เฮาต้องประมาณตั๋วเองหื้อได้ กิ๋นเหมือนเปิ้น ไปกิ๋นเหมือนเปิ้น ใจ๊เหมือนเปิ้น ไปใจ๊เหมือนเปิ้น เปิ้นกิ๋นอันนั้นอันนี้ ราคาจะเป๋น 700-800 เป๋น 1,000 2,000 เฮากลับบ้าน กิ๋นน้ำพริกแดงเหีย น้ำพริกแห้เหีย แก๋งนั้นแก๋งนี้ มันก็อิ่ม เปิ้นถ้วยไป 200-300 ก็อิ่ม ลำก็ลำ เฮากิ๋นน้ำพริกแดงอิ่มก็อิ่ม ลำก็ลำ มันก็อยู่ในต๊องในไส้เฮาเหมือน อันเดิมมันก็ออกมา มันออกมาเหมือนกั๋นหมด บ่มีก้ามีราคาใดๆ ทั้งสิ้น เมื่อมีตังนอกราคามันสูง เข้าไปกำเดียวราคาลดฮวบ ออกมาก็มีก้ามีราคา ฉะนั้นญาติโยมต้องฮู้จักประมาณในก๋านกิ๋นหรือบริโภคอาหารสมควรแก่ฐานะ แล้วก๋านทำงานก็ดี หยังก็ต๋าม ประกอบอาชีพเลี้ยงชีวิต คือหาเลี้ยงชีวิตในตางตี้ถูก ทำงานจะไปทุจริต ทำงานต้องเลี้ยงไปต๋ามจีวิตของเฮา จะไปโอ้อวด จะไปอวดตั๋วนะ หื้อเลี้ยงจีวิตปอเหมาะปอดี เปิ้นว่าฮู้จักประมาณนี้ปอดี ฉะนั้นญาติโยม คนเฮาจะต้องฮู้จักตั๋วเองหื้อนักๆ จะต้องฮู้จักว่าเวลาใดก๋านใดสมควรประกอบกิจนั้นๆ ต้องฮู้จักก๋านและเวลา บางเตื้อมันบ่ใจ้เวลามัน อาตมาภาพจะสรงน้ำธาตุวันตี้ 3 มีนาคม เพราะได้มีมติญาติโยมเสนอกั๋นเอาวันมาฆะเป๋นหลัก มันจะเดือน 5 เป็ง ถ้าบ่ใจ้มาฆะก็เลื่อนไป 6 เป็ง เอาวันมาฆะ แต่เฮาต้องฮู้จักก๋านและเวลาว่า เออ วันเนี้ยวัดเหนือวัดใต้เปิ้นก็มี เฮาก็เลื่อนเนี่ย เลื่อนจากเวลาเจ๊าเป๋นเวลาบ่ายโมงเนี่ย นิมนต์พระสงฆ์องค์เจ้ามาเจริญพุทธมนต์ เจิญญาติโยมร่วมทำบุญ สรงน้ำธาตุเกศแก้วจุฬามณีจำลอง ญาติโยม เฮาต้องฮู้จักก๋าน ฮู้จักเวลา ทำก๋านทำงานก็ต้องฮู้จักก๋านเวลา เวลาทำกี่โมง เลิกกี่โมง เวลาจะพักผ่อนหย่อนใจ๋ มันฮ้อนกา แดดมันแฮงกา เฮาก็ต้องฮู้จักในก๋านพักผ่อน บ่ทำหื้อเสียเวลา บ่เกินเวลา ฉะนั้นเวลาเป๋นสิ่งตี้สำคัญ ขนาดบ่าเดี่ยวได้รับนิมนต์ไปเตศน์ยังจะดูเวลาไว้ ว่าวันเนี้ยเวลาสมควรเอามอกใด คนฟังเป๋นจาใด สถานตี้เป๋นจาใด มันมีกิจกรรมกิจก๋านหยังต่อแถม เฮาจะต้องฮู้จักเวลา ถ้าบ่อั้นใจ๋คนมันฮ้อน อันนั้นก็ก๋ำหนดว่าจะทำเวลานั้น อันนี้ก็ยังบ่จบเตื้อ มันก็กระวนกระวายเกิดอารมณ์ขึ้น ฉะนั้นญาติโยมต้านผู้ฟังต้องฮู้จักกาละเวลา ก๋านเวลาตวย อันนี้ตุ๊เจ้าฝากไว้กับญาติกับโยมเนาะ เอาละ อันว่าปอดี อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ ทาง